ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އިން އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކުގަ. ތިކުދިން ގްރޭޑް 6ގެ އިސްލާމް ފޮތް ކިޔާއިރުގަ ފެންނާނެ މި ފިޤުހުގެ ބައި، ޢިބާދާތާ ފިޤުހުގެ ބައިގެ މި ދެވަނަ ފިލާވަޅު މި. މީގެ ކުރިން ތިކުދިން ކިޔަވާފަވާނީ ހިނައިގަތުމުގެ ބައި. އެހެންވީމަ މިއަދުވެސް އަޑުއަހަން ތިބި ހުރިހާ ކުދިން ވާނެ މި ފިލާވަޅަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. ތި ކުދިންނާ އެކުގަ ހަމަ މިއަދުގެ ފިލާވަޅުގަ ސްޓޫޑިއޯގަ އެބަ ބައިވެރިވޭ އެހެން ދެ ކުއްޖަކު. އެއީ ހަމަ މީގެ ކުރިންވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވާ އެއް ކުއްޖެއް. އެއީ ކޮބާ؟ އަޅުގަނޑަކީ އާޔަތު ޢަބްދުﷲ ރަޝީދު. ދެން ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ދެވަނަ ދަރިވަރަކީ؟ އަޅުގަނޑުގެ ނަމަކީ ޙައްވާ މާޔާ ޢަބްދުﷲ ޖަޢުފަރު. މާޝާﷲ. އެހެންވީމަ ތިކުދިންނާއެކުގަ ދެން މި ފިލާވަޅުގަ މި ބައިވެރިވަނީ ތިކުދިންގެ މިސް ސާމިޔާ ޒަކަރިއްޔާ. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް ހަމަ ވަރަށް މުހިއްމު ބައެއް އެނގިގެންދާނެ. އެއީ ނަޖިސް ތަކެއްޗަކީ ކޮބައިކަން އެނގިގެންދާނެ. އަދި ނަޖިސް ތަކެތިން ޠާހިރުވުމަށް އިސްލާމް ދީނުގަ ދީފަވާ އަހައްމިޔަތުކަން. ނަޖިސް ތަކެތިން ޠާހިރުވެގެން އިސްލާމް ދީނުގަ މި އޮންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރެވޭނީ. އެހެންވީމަ އަޅުކަން ކުރުމަށްޓަކާ އެބަ ޖެހޭ ނަޖިހުން ޠާހިރުވާން. އެހެންވީމަ ނަޖިސް ތަކެއްޗަކީ ކޮބައިކަން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެން، އަދި މި ހަމައެކަނި އަޅުކަމެއްވެސް ނޫން، ކެއުން ބުއިމާ އެހެން ކަންކަމަށްވެސް އެބަ މި އެނގެން ޖެހޭ ޠާހިރު ތަކެއްޗާ ނަޖިސް ތަކެތި. ޠާހިރު ތަކެތި ކައިބޮއެ ހަދަން ޖެހެނީ، ޠާހިރު ތަކެތި ބޭނުން ކުރަން ޖެހެނީ. އެހެންވީމަ މި ފިލާވަޅުވެސް ހަމަ ތިކުދިންނަށް ވަރަށް ފައިދާ ކުރާނެ މަޢުލޫމާތު ލިބިގެން ދާނެ. އެންމެ ފުރަތަމަ މި ފިލާވަޅުގަ ބަލާލާނީ ނަޖިސް ތަކެއްޗަކީ ކޮބައިތޯ. މި އާޔަތު ކިޔާލަދީބަ، ނަޖިހަކީ ކޮބާ؟ ނަޖިހަކީ އެއެއްޗަކުން ދުރުހެލިވުމަށް އިސްލާމް ދީނުގަ އަންގަވާފައިވާ ކޮންމެ ހަޑި އެއްޗެއް. ވަރަށް ރަނގަޅު. ކޮންމެ ހަޑި އެއްޗެއް ދޯ؟ މިހާރު ނަޖިހަކީ ކޮބައިކަން ދެންމެ އާޔަތު އެ ކިޔާދިނީ. އެއިން ދުރުހެލިވުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާ ނުވަތަ އަންގަވާފަވާ ކޮންމެ ހަޑި އެއްޗެއް. އަނެއް މާޔާ. ކުނި. ހޮޑު. ލޭ. ވަރަށް ރަނގަޅު. ދެން ކުނީގެ ތެރޭ ކުންޏޭ ބުނީމަ ޑަސްބިން ކަންނޭނގެ ތި ހިތަށް އަރަނީ. ކުނި ވެފަ ހުންނަ ތަކެތި ދޯ؟ ކުންޏޭ ބުނީމަ އޭގެ މާނައަކީ ކުނި ވެފަ ހުންނަ މުޅަ ތަކެތި. އެހެންވީމަ ކޮބާ މުޅަ ތަކެއްޗަކީ އާޔަތު؟ މުޅަ ތަކެތި އަޅުގަނޑަށް ނޭނގެ އެހާ ބޮޑަކަށް. މުޅަ ތަކެތި ދޯ؟ މުޅަ ތަކެތި ކިޔާލަދޭނަ އެހެންވީމަ ތިކުދިންނަށް އެނގެންވާނެތާ ދޯ އޭގެ މާނަ. އެހެންވީމަ ނަޖިސް ތަކެތި މި ބެހިގެން ވަނީ ތިން ބަޔަކަށް. އަޑުއަހައްޗޭ ވަރަށް ރަނގަޅަށް ހުރިހާ ކުދިން ވެސް. ކޮބާ އަޑުއަހަން ތިބި ކުދިން؟ ނަޖިސް ތަކެތީގެ ތެރޭގަ މި ހިމެނެނީ ތިން ބާވަތެއްގެ ނަޖިސް ތަކެތި. އިނގޭ؟ ދެންމެގަ މާޔާ އެ ކިޔާދިނީ ނަޖިސް ތިން އެއްޗެއްގެ ނަން. އެކަމަކު މިތާނގަ މި ބުނަނީ ތިން ނަޖިހެއްގެ ވާހަކައެއް ނޫން. ނަޖިސް ތަކެތި ބެހިގެންވާ ތިން މި ބައިގެ ވާހަކަ. މި ތިން ކެޓަގަރީއަކަށް ނަޖިސް ތަކެތި ބެހިގެން ވެޔޭ. ފުރަތަމަ ނަޖިސް ތަކެތި މި އަންނަނީ ނަޖިސްކަން ގަދަ ނުވަތަ ނަޖިސްކަން ގަދަވެގެންވާ ނަޖިސް ތަކެތީގެ. އެއީ ފުރަތަމަ ބާވަތަކީ ނަޖިސްކަން ގަދަވެގެންވާ ނަޖިސް ތަކެތި. އޭގެ ތެރޭގަ މި ހިމެނެނީ ކުއްތާޔާ އޫރާ. ކުއްތާގަ އަސްލުގަ ކުއްތާ އޭގެ ޒާތުގައި ހަމަ ނަޖިސް އެއްޗެއް. ހަމަ އެގޮތަށް އޫރަކީ ވެސް ނަޖިހެއް. އެހެންވީމަ މާޔާ، އޫރު މަސް ކެވޭނެތަ މުސްލިމުންނަށް؟ ނުކެވޭނެ. ނުކެވޭނެ. ޙަރާމް ކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ކީއްވެ ޙަރާމް ކުރެއްވީ؟ އެ ނަޖިހަކަށް ވާތީވެ. ވަރަށް ރަނގަޅު. ނަޖިހަކަށް ވާތީވެ ކީރިތި ޤުރުއާނުގެ ނައްސުން އޫރު ވަނީ ޙަރާމް ކުރައްވާފަ، ކެއުން ބުއިމުގަ ބޭނުން ކުރަން. ޤުރުއާނުގެ ނައްސުން އޫރު ވަނީ ޙަރާމް ކުރައްވާފަ. ކީރިތި ޤުރުއާނުގަ އަނެއް އަރަބި ބަހުގަ އޫރަށް ކިޔާ ނަމަކީ ޚިންޒީރު. އެހެންވީމަ ޚިންޒީރު ކެއުން އަދި އެއްވެސް ކަމަކަށް ކެއުން ބުއިމަށްވެސް ބޭނުން ކުރުން ޙަރާމް. ހަމަ އެގޮތަށް ކުއްތާގެ އަތްލުން ވެސް މި އަސްލު އަތް ލައިފި ކަމުގަ ވާނަމަ، އެއިން ޠާހިރުވާން އެބަ ޖެހޭ އަތް ދޮންނަން. އެހެންވީމަ ކުއްތާގެ ނަޖިހަކަށް މި ވަނީ. ނަޖިހަކަށް ނުވާނަމަ، އޭގަ އަތްލާފަ ކޮންމެހެން އަތް ދޮންނާކަށް ވާޖިބެއް ނުވާނެ. އެހެންވީމަ، މި ދޭތި އެއްގޮތަކަށް ކެއުން ބުއިމުގަ ބޭނުމެއް ނުކުރެވޭނެ. އަދި އަތް ލެވުނަސް ވެސް ޠާހިރުވާން ޖެހޭނެ. ދެން ދެވަނަ ބާވަތަކީ ނަޖިސްކަން ލުއިވެގެންވާ ނަޖިސް ތަކެތި. ނަޖިސްކަން ލުއިވެގެންވާ ނަޖިސް ތަކެއްޗޭ މި ބުނަނީ އެންމެ ބާވަތެއް މީގެ ތެރޭގަ މި ހިމެނެނީ. އެއީ މައިމީހާގެ ގާތުން މި ކުޑައިރުގަ ބޮނީތަ ދޯ؟ އެހެންވީމަ އެކުއްޖާ ހަމައެކަނި މައިމީހާގެ ގާތުން ބުއިން ނޫން ގޮތަކަށް އެއްވެސް ކެއުމެއް ބޭނުން ނުކުރާ 2 އަހަރު ނުވާ ކުޑަ ފިރިހެން ކުއްޖާ. އެކުދިންގެ މި ކުޑަކަމުދާ ތަކެއްޗަކީ އަސްލު ނަޖިހަށްވުރެން ލުއި ނަޖިހެއް. އެހެންވެ މިކިޔަނީ ނަޖިސްކަން ލުއިވެގެންވޭ. އެއިން ސާފުތާހިރުވާން ޖެހޭ ގޮތަށް ބަލާފަ މިގޮތަށް ބަހާލެވިފަ މިވަނީ. މިހާރު ކުޑަ ފިރިހެން ކުއްޖެއް އެ ކުއްޖާއަކީ ވަރަށް ކުޑަކުޑަ މި އެއްވެސް ވަރަކަށް ކާބޯތަކެތި ބޭނުމެއް ނުކުރޭ. ހަމައެކަނި މައިމީހާގެ ގާތުން އޭނަ ކިރު ބޮނީ. އެހެންވީމަ އޭނަ ކުޑަކަމު ގޮއްސަ ހުރި ތަނަކުން އެ ސާފުކުރުމަށްޓަކާ ފެންފޮދެއް ހަމައެކަނި ބުރުވާލުމުން ފުދޭނެ. ދޮންނާކަށް ނުޖެހޭ. އެހެން ނަޖިސް ތަކެތި މިޖެހެނީ ދޮންނަން ޠާހިރުވާން. އެހެންވެގެން މީ ލުއި ވައްތަރު. ދެން މި އޮންނަ ތިންވަނަ ބާވަތަކީ އެއީ މެދުމިނުގެ ނަޖިސް ތަކެތި. މީ އެންމެ ގިނަ ވައްތަރު. ކުރިން މި ބަޔާންކުރީ އެންމެ ނަޖިސްކަން ގަދަ ތަކެއްޗާ ނަޖިސްކަން ލުއި ތަކެތި. އާޔަތު ޢަބްދުﷲ ކިޔާދީބަ، ނަޖިސްކަން ގަދަވެގެންވާ ތަކެއްޗަކީ ކޮބާ؟ ނަޖިސްކަން ގަދަވެގެންވާ ނަޖިސް ތަކެއްޗަކީ ކުއްތާއާ އޫރު. ކުއްތާޔާ އޫރާ ދޯ؟ ދެން ނަޖިސްކަން ލުއިވެގެންވާ ތަކެއްޗަކީ ކޮބާ މާޔާ؟ 2 އަހަރު ނުވާ ފިރިހެން ކުދިންގެ ކުޑަކަމުދާ ތަކެތި. ވަރަށް ރަނގަޅު. 2 އަހަރު ނުވާ ކުދިން އަދި އެނގަންނާނެ އެ ކުއްޖާ ކައިބޮއެ ނަހަދާ ކުއްޖެއް. އެ ކުއްޖާގެ ކައިބުއިމަކީ ކެއުން ބުއިމެއްގެ ގޮތުގަ ހަމައެކަނި ގާތުން ކިރު ބޮނީ. އެހެންވީމަ އެފަދަ ނަޖިސް އެއީ ލުއިވެގެންވާ ނަޖިސް. ދެން މިއަންނަ މައިގަނޑު ބައި އެއީ ނަޖިސް މެދުމިނުގެ ނަޖިސް ތަކެތި. އެއީ ގަދަވެގެންވާ ނަޖިހާ ލުއިވެގެންވާ ނަޖިސް ފިޔަވާ ދެން ހުރި ހުރިހާ ބާވަތެއްގެ ނަޖިހެއް މި ބައިގެ ތެރޭގަ ހިމެނޭނެ. އޭގެ ތެރޭގަ މިސާލަކަށް އިންސާނާގެ ކުޑަކަމުދާ ތަކެތި، އިންސާނުންގެ ބޮޑުކަމުދާ ތަކެތި. އެހެންބުނީމަ ތިކުދިންނަށް އެނގޭ ދޯ؟ ކުޑަކަމުދާ ތަކެތި. ފާހަނާ ކުރާއިރުގަ ކުޑަކަމު ދިއުން، ބޮޑުކަމު ދިއުން މި އޮންނަނީ. ދެން ހޮޑުލުން، ހޮޑު އެއީވެސް ނަޖިހެއް. މީގެ އިތުރުން ޖަނަވާރުންގެ ވެސް މިހާރު ކުރިން ކިޔާދިނީ އޫރާ ކުއްތާ. އެ ފިޔަވާ އެހެން ޖަނަވާރުންގެ ވާހަކަ އެއީ. އެހެން ޖަނަވާރުންގެ ކުޑަކަމުދާ ތަކެއްޗާ، ބޮޑުކަމުދާ ތަކެއްޗާ، މި ތަކެއްޗަކީ މި ނަޖިސް، މެދުމިނުގެ ނަޖިސް ތަކެތި. ދެން މީގެ ތެރޭގަ ހަމަ ހިމެނޭނެ މިހާރު މި ކެއުމަށް ބުއިމަށް ކަމުގަ ވާނަމަ، އަދި އަންނާނެ މިހާރު މަރުވެފަވާ ތަކެތި ވެސް. އެއީވެސް ހަމަ އަނެއް ކަތިލުން ނޫން ގޮތަކަށް މަރުވީމަ ކެއުމުގަ އެއީ ނަޖިހަކަށް ވެގެން މިދަނީ. މުޅަ ތަކެތިއަށް މި ކިޔަނީ. އިނގޭ؟ ތިކުދިން ގާތު ބުނީމެއްނު މުޅަ ތަކެއްޗަކީ ކޮބާހޭ؟ މުޅަ ތަކެއްޗަކީ އެއީ ކަތިލުން ނޫން ގޮތަށް މަރުވެފަވާ ތަކެތި. ކީކޭ ސުވާލަކީ ކޮބާ؟ މިސް، ލެޔަކީ ވެސް ހަމަ މެދުމިނުގަ ވާ ނަޖިސްތަ؟ ވަރަށް ރަނގަޅު. ލެޔަކީ ވެސް މެދުމިނުގެ ނަޖިސް. އެހެންވީމަ ތިކުދިންނަށް ހަމަ ކުރިން އެ ކިޔާދިން ފުރަތަމަ ބައި އެއީ ގަދަވެގެންވާ ނަޖިހާ ލުއިވެގެންވާ ނަޖިސް ފިޔަވާ ދެން ހުރި ހުރިހާ ނަޖިހެއް. އެއީ ލޭ ވެސް ދޮސް ވެސް. އިނގޭ؟ ލޭ، ދޮސް، ހޮޑު މި ހުރިހާ ތަކެތި ތިކުދިން ފަކުރުގަންނަ ހުރިހާ ތަކެތި. މިހާރުވެސް މާޔާ އަބްލާވެފަ ދޯ މާޔާ؟ މާޔާ މި ފަކުރުގަންނަ މި އެއްޗީގެ ނަން ކިޔާލިޔަސް. އެހެންވީމަ މި ހުރިހާ ތަކެއްޗަކީ ހަމަ މެދުމިނުގެ ނަޖިސް ތަކެތި. ނަޖިސް ތަކެތީގެ ތެރެއިން ތޯހިރުވާ މި ބައިތަކެއް އެބަ ހުރޭ، ތޯހިރު ކުރެވޭނެ ގޮތްތަކެއް ވެސް އެބަ ހުރޭ. އެހެންވީމަ ނަޖިސް ތަކެތީގެ ތެރެއިން މި ތޯހިރު ތަކެތި ނުވަތަ ތޯހިރު ތިން ބާވަތެއްގެ އެއްޗެހި އެބަވޭ. އެގޮތުން އެކެއް އެއީ މަރުވެފަވާ ކަނޑުމަހާ ގޮށްފުޅަނގި. މިހާރު ކުރިން ތިކުދިން ގާތުގަ ބުނިން މުޅަތަކެއްޗަކީ ނަޖިހެއް. ކެއުން ބުއިމަކަށް އަހަރުމެންނަކަށް ބޭނުމެއް ނުކުރެވޭނެ. މުޅަތަކެއްޗަކީ ކަތިލުން ނޫން ގޮތަށް މަރުވެފަވާ ތަކެތި. މިސާލަކަށް ކުކުޅެއް، ނޫނީ ގެރިއެއް، ބަކަރިއެއް ބަލިވެފަ މަރުވީ، ނޫނީ މީހަކު މަރާލަނީ، އެކަމް އޭތި ކަރުން ކަތިއެއް ނުލާ. ކަތި ނުލާ ތޮބީއީ ގޮތުން އޭތި މަރުވަނީ، ނޫނީ މީހަކު މަރާލަނީ. އެފަދަ ތަކެތި މަރުވުމަށްފަހު މިކިޔަނީ އެއީ މައިތަތޭ. އެއަށް މިކިޔަނީ މުޅަ ތަކެއްޗޭ. އިނގޭ؟ މުޅަ މަސް އެއީ، މުޅަ ތަކެތި އެއީ. މަރުވެފަވާ ތަކެތި. ކަތިލުން ނޫން ގޮތަށް، ޝަރުއީ ގޮތުން ކަތިލައެއް ނޫން. ﷲ ގެ އިސްމުފުޅުން ކަރު، ކުކުޅު ހާ، ގެރި، ބަކަރި އެއްޗިހި މި ޒަބަހު ކުރާއިރުގަ ކަތިލަނީ ދޯ؟ އެއީ ހަލާލު. އެނޫން ގޮތަށް މަރުވީމަ މިކިޔަނީ މައިތަތޭ ނުވަތަ މުޅަ ތަކެއްޗޭ. މިތަކެތީގެ ހުކުމަކީ ހަމަ މެދުމިނުގެ ނަޖިސް، ކެއުން ބުއިމުގަ ބޭނުމެއް ނުކުރެވޭނެ. ދެން ނަޖިސް ތަކެތީގެ ތެރެއިން އެކަމަކު އެބަ ހުރޭ މި ތޯހިރުވާ ތަކެތި. އެހެންވެ މިތަނުގަ މި ތޯހިރުވާ ތަކެތީގެ ތެރޭގަ މި ބުނެވިދާނެ އަސްލު ތޯހިރުވާ ތަކެތި ބައިތަކަކަށް ބެހިގެން ދާއިރުގަ ކޮންމެހެން ތޯހިރު ކުރަނީކީ ނޫން. އެކަމަކު ކަނޑުމަހާ ގޮށްފުޅަނގި މީގެން އިސްތިސްނާ ވަނީ. އެހެންމަ މި ފޮތުގަ މިއޮތީ ނަޖިސް ތަކެތީގެ ތެރެއިން ތޯހިރު ތިން ބާވަތެއް ވެޔޭ. އެކަމަކު ނަޖިސް ތަކެތީގެ ތެރެއިންނެއް ނޫނޭ ތޯހިރު ވަނީ. ނަޖިސް ތަކެތިން އިސްތިސްނާވާ ބާވަތްތަކެއް. ނަޖިހުގެ ތެރެއިން ތޯހިރު ބާވަތެއް ނޫން. މީގެ ރަނގަޅު ގޮތަކީ ނަޖިހުން އިސްތިސްނާވާ ބައިތަކެއް. ކުރިން މި ކިޔާދިން ބައިތަކުގެ ތެރެއިން އިސްތިސްނާ ނުވަތަ އޭގަ ނުހިމެނޭ ބައިތަކެއް ވެޔޭ. އެގޮތުން ފުރަތަމަ މިއަންނަނީ މަރުވެފަވާ އެއްޗެއް އެކަމަކު އެއީ ނަޖިހަކަށް ނުވޭ، ނުވަތަ މައިތަތަކަށް ނުވޭ، ނުވަތަ މުޅަ ތަކެތީގެ ތެރޭގަ އޭތި ނުބެލެވޭ ތަކެތި. އެއީ ކަނޑުމަސް، ކަނޑުމަހެއް މަރުވެފަ އޮއްވަވެސް ކެވޭނެ. ދެން ގޮށްފުޅަނގި. އެހެންމަ ކަތިލުމަކާ ނުލާ އޭތި މަރުވީ. އެހެންވިޔަސް ކަނޑުގެ ކޮންމެ އެއްޗެއް، ކޮންމެ ދިރޭ އެއްޗެއް، އެއީ މަހެއްވިޔަސް އަދި އެހެން އެއްޗެއްވިޔަސް، ކަނޑުގަ ދިރިއުޅޭ އެއްޗެއް ކަމުގަ ވާނަމަ އެ އެއްޗެއް މަރުވެފަ ވަނިކޮށް އޭގެ މަސް ކެވޭނެ. އެއީ އެކަމުގެ ތެރޭގަ މި މަރުވިޔަސް ނުވަތަ ކުރިން މަރުވެފަ އޮތަސް މީހަކު ހިފަނިކޮށް ވެސް މަރުވެދާނެ. ބައެއް ފަހަރު އެއްކަ ދޮށިން މަސް ބާނާއިރުގަ އެބަ މަރުވޭތާ. އަދި ނުވަތަ މަރުވެފަ އޮއްވަ ފެނުނީ. އެހެންވިޔަސް އޭތި ތޯހިރު ވާނެ، އޭތި ކެވޭނެ. ހަމަ އެގޮތަށް ގޮށްފުޅަނގި ވެސް އެއީ، މި ކިޔަނީ އެއްކަލަ މަސްކާށި ދޫނި ތިކުދިންނަށް އެނގޭތަ ގޮށްފުޅަނގި؟ އެ މަސްކާށި ދޫނީގެ ތަންކޮޅެއް ބޮޑު ވައްތަރެއް އެއީ. ގްރާސް ހޮޕާގެ ބޮޑު ވައްތަރު. އިނގޭ؟ އެ ތިކުދިންނަށް އެނގޭނެ ދޯ ގްރާސް ހޮޕާ އެނގޭތަ؟ އެހެންވީމަ އޭގެ ބޮޑު ވައްތަރު، އޭގެ މިހާރު ތިކުދިން ހިތަށް އަރާފާނެ ގްރާސް ހޮޕާގެ މަސްކޮޅެއް ހުރޭ ހެއްޔޭ ކާނެ. އޭގެ ބޮޑު ވައްތަރު ހުންނާނެ ދޯ؟ އެހެންވީމަ އޭގެ ތަންކޮޅެއް ބޮޑެތި އެއްޗިހި ހުރޭ، އޭގެ މަސް މި މުސްލިމުންނަށް ކެވޭނެ އޭތި މަރުވެފަ ވަނިކޮށް ވެސް. އެއީ ޒަބަހަ ކުރަން ޖެހޭ އެއްޗެއް ނޫން. ދެން ޒަބަހަ ކުރުމަކީ މަސް ކެއުން ހަލާލު ޖަނަވާރެއް މާތް ﷲ ގެ ނަންފުޅުގަ ކަތިލުން. މަސް ކެއުން ހަލާލު ނޫން ޖަނަވާރެއް ﷲ ގެ އިސްމުފުޅުން ކަތިލީމަ ކެވޭނެތަ؟ ނުކެވޭނެ. ނުކެވޭނެ. އެހެން މަސް ކެއުން ހަލާލު ނޫން ޖަނަވާރަކީ ކޮބާ؟ މި އޫރު. އޫރު. ދެން ކުއްތާ. ކުއްތާ. އެ ނިމުނީ. ނޯ، އަދި ބަކަރި. ނޯ. މި ﷲ ގެ ނަންފުޅުގަ މި ކަތި ނުލާ މި މަރުވެފަ. މަސް ކެއުން ހަލާލު ޖަނަވާރުންތަކަކީ ކޮބާހޭ؟ އޯ، ހަލާލު ޖަނަވާރުންތައް. ހަލާލު ނޫން. އޯ، ހަލާލު. އެ އޫރާ ކުއްތާ. އޫރާ ކުއްތާޔާ ރަނގަޅު. އޭގެ އިތުރުން ވެސް ހުންނާނެ ކީރިތި ޤުރުއާނުން އެނގެން. އިނގޭ؟ އޭގެ ތެރޭގަ މިހާރު މި އެއްޗެއް އަނިޔާކޮށްގެން މަރުވެފަވާ، ކަތިލުން ނޫން ގޮތަށް މަރުވެފަވާ ތަކެތި ވެސް ހިމެނޭނެ. އެއީ މިސާލަކަށް އެކަތި އަނެކެއްޗެއްގެ ގައިގަ މިސާލަކަށް ދަޅުން ޖަހައިގެން ނޫނީ އެހެން މީހަކު އެޔަށް އަނިޔާކޮށްގެން ގޮތަށް މަރުވެފަވާ ތަކެތި. އޭގެ އިތުރަށް އެއްކަލަ ނިޔަފަތިން ވީދައިގެން ކާ އެއްޗިހި ހުރޭނު ޖަނަވާރުން. ބައެއް ޖަނަވާރު، ބައެއް ދޫނި، ބާޒު ކަހަލަ އެއްޗިހި މިސާލަކަށް އެ އެއްޗިއްސަކީ ނިޔަފަތިން މިނިކާ ވަގު، ސިންގާ. އެ އެއްޗިއްސަކީ އެކަތި އަނެކެތި ކާނެ ނިޔަފަތި އަޅުވައިގެން. ހަމަ އެގޮތަށް ފޭރާ ދެން ހުންނަ، ފޭރާ ދަތުން ކާ އެއްޗިހި. މިތަކެތި އަސްލުގަ މަސް ކެއުން ހަލާލެއް ނުވާނެ. މިއާ ހިލާފަށް ނަޢަމްސޫފި އެއިން އިސްތިސްނާވާނެ. އެއީ ހަލާލު ތަކެތި. ނަޢަމްސޫފީގެ ތެރޭގަ މި ހިމެނެނީ ގެރި، ބަކަރި، ޖަމަލު، ކުކުޅު. ކުކުޅު. ކުކުޅަކީ ނަޢަމްސޫފިއެއް ނޫން. އެއީ ދޫނި ދޯ؟ އެހެންމަ ގެރި، މި ނަޢަމްސޫފީގެ ތެރޭގަ މި ހިމެނެނީ ގެރި، ބަކަރި، ޖަމަލު. އިނގޭ؟ ދެން އެއާ ގެރީގެ ތެރޭގަސް ގެރީގެ އެކި ވައްތަރު ހިމެނޭނެ، ބަކަރީގެ ތެރޭގަ މި ކަނބަޅި ބަކަރި ހިމެނޭނެ. އެހެން މިތަކެތި ވެސް ކެވޭނީ ޒަބަހަކޮށްގެން. ކޮބާ ޒަބަހަ ކުރުމަކީ؟ މަސް ކެއުން ހަލާލު ޖަނަވާރެއް މާތް ﷲ ގެ ނަންފުޅުން ކަތިލުން. ކަތިލުން. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު އިނގޭ. މަސް ކެއުން، ހަލާލު ޖަނަވާރެއް މާތް ﷲ ގެ ނަންފުޅުން ކަތިލުން. އެހެންމަ ހަލާލު ޖަނަވާރެއް އަދި އެ ޖަނަވާރު ﷲ ގެ އިސްމުފުޅުން ކަތިލުމަށް މި ކިޔަނީ ޒަބަޙް ކުރުމޭ. ޒަބަޙް ކުރަނީ ކޮން ކޮން ކަންތައްތަކެއް ދިމާވެގެން؟ ސުންނަތް ކަންތައްތަކެއް ހުރޭ ޒަބަޙް ކުރުން ނުވަތަ ޤުރުބާން ކުރުން. ތިކުދިންނަށް އެނގޭތަ ޒަބަޙް ކުރާ އެއްވެސް ކަމެއް؟ އަޟްޙާ ޢީދު ދުވަހު އުލުހިޔާ ކަތިލުން. ވަރަށް ރަނގަޅު. މާޔާ ބުނެބަލަ އަދި އެހެން ކަތިލުމެއް. އުލުހިޔާގެ ގޮތުގަ ކަތިލުން އެއީ ސުންނަތް ކަތިލުމެއް ދޯ؟ ދެން ކޮން ކަތިލުމެއް؟ އަގީގާ ކަތިލުން. އަގީގާ ކަތިލުން. ވަރަށް ރަނގަޅު. ކޮބާ އަގީގާ ކަތިލުމަކީ މާޔާ؟ ކުއްޖަކަށް ނަން ދިނުމަށް 7 ދުވަސް ފަހުން ކަތިލުން. ރަނގަޅު. ކުއްޖަކަށް ނަން ދޭންވެގެން 7 ދުވަސް ވާ ދުވަހު ކަތިލާ ކަތިލުމަށް މި ކިޔަނީ އަގީގާ ކަތިލުން. އަދި މީގެ އިތުރުން ތިކުދިން އެނގޭތަ ޙައްޖު ޢުމްރާއަށް ދާ މީހުން ހަދިޔު ކަތިލާނެ ދޯ؟ އެހެންވީމަ އެއީ އެކި ކަހަލަ ސުންނަތް ކަތިލުންތައް. އަދި އޭގެ ތެރޭގަ ބައެއް ކަތިލުންތައް ވާޖިބު ކަތިލުންތައް ވެސް ހިމެނޭނެ. ނަޖިސް ތަކެތީގެ ތެރެއިން އިސްތިސްނާވެފަވާ ތިންވަނަ ބާވަތަކީ މަރުވެފަވާ އެއްޗެހީގެ މި ކަށި، ދަޅު، ނިޔަފަތި، އިސްތަށި، ފިޔަ، ހަންގަނޑު ފަދަ ތަކެތި. މިތަކެތި ތޯހިރު ކުރުމުން އެތަކެތި ތޯހިރުވެގެންދޭ. އެގޮތުން މަރުވެފަވާ އެއްޗަކީ މިބުނި ކަތިލިޔަސް އޯކޭ، މި ކަތިލިޔަސް އެންމެ ރަނގަޅު. ކަތިލުން ނުވަތަ އަދި އެއްޗެއް ކަތިލުން ނޫން ގޮތަކަށް އެއްޗެއް މަރުވި. އެފަދަ ތަކެތި އެއީ އަސްލުގަ މި މެދުމިނުގެ ނަޖިސް ތަކެތީގެ ތެރޭގަ ހިމެނޭ އެހެނިހެން ޖަނަވާރުތައް. މިތަކެތީގެ ކަށިގަނޑު، މިސާލަކަށް އޭގެ މަސްތައް ގޮއްސަ ހުރީ، ކަށިގަނޑު ހުރީ ތޯހިރުވެފަ. އެހެން ވެއްޖިއްޔާ އޭގަ ހުރި މަސްކޮޅުތައް ނެގީމަ، އޭތި ތޯހިރުވީމަ، އެއީ ދެން ނަޖިހަކަށް ނުވާނެ. ހަމަ އެގޮތަށް ބައެއް ޖަނަވާރުގެ ދަޅު، ދެން ނިޔަފަތި، އިސްތަށި، އަނެއް ފިޔަ ހުންނަ ދޫނި އެއްޗިހިގެ ފިޔަގަނޑު، ދެން ހަމަ އެގޮތަށް ގެރި ބަކަރި ޖަމަލު ފަދަ ޖަނަވާރުތަކުގެ ހަންގަނޑު. އެކަމު އޫރާ ކުއްތާ ފިޔަވާ، އޫރު ފިޔަވާ އެހެން އެއްޗިހިގެ ހަންގަނޑު، އޭގެ ޒާތުގަ ނަޖިސް ތަކެތި އެއީ ކުއްތާޔާ އޫރާ. އެކަމު އެނޫން ތަކެތި މީގެ ތެރޭގަ މި ބުނަނީ މަރުވެފަވާ އެއްޗިހިގެ މި އެކި ބައިތައް އެއީ ހުއްދަވެގެންވޭ، އަދި ތޯހިރުވެގެންވޭ، އޭތި ބޭނުންކުރުމުގެ ހުކުމަކީ ހުއްދަވެގެންވޭ. އެއީ ޒަބަޙަ ކުރުމާ ނުލާ މަރުވެފަވާ އެއްޗަކީ އަސްލުގަ ނަޖިހެއް ކަމުގަ ވިޔަސް ވެސް އޭގެ މިބުނާ ބައިތައް ހަންގަނޑު މިސާލަކަށް ތާހިރު ކުރީމަ އޭތި ނަޖިހަކަށް ނުވާނޭ. މީގެން އިސްތިސްނާ މިވަނީ ކޯންޗެއް މާޔާ؟ ޖަނަވާރުތަކުގެ ތެރެއިން ތާހިރު މި އެއްޗެއްގެ ކަށި، ދަޅު، ފިޔަ، ހަންގަނޑު މިސާލަކަށް ސާފު ކުރީމަ އެ އެއްޗެއް ތޯހިރު ވެޔޭ. އެކަމް އޭގެން އިސްތިސްނާ ވާނެ އޫރާ ކުއްތާޔާ. އެތަކެތި ތޯހިރު ކުރިޔަކަސް އެތަކެތި ތޯހިރެއް ނުވާނެ. އެއީ އޭގެ ޒާތުގައި ނަޖިހެއް. މިސާލަކަށް އޭގެ ޒާތުގަ ނަޖިހެއް ކިތަންމެ ވަރަކަށް ތޯހިރު ކުރިޔަކަސް ތޯހިރެއް ނުވާނެ. މިސާލަކަށް ކުޑަކަމުދާ ތަކެތި. އެއީ އޭގެ ޒާތުގަ ނަޖިހެއް. އޭތި ފިލްޓާ ކޮށްލީމަ ސާފު ތާހިރު ވާނެތަ؟ ނުވާނެ. ނުވާނެ ދޯ؟ ހަމަ އެގޮތަށް ބޮޑުކަމުދާ ތަކެތި. އެ ސެންޓު ޖެހިޔަސް ހަމަ އޭތި ވާނީ ނަޖިހަކަށްނު. ލައްބަ. އޭގެ ނަޖިސް ކަމެއް ނު. ހަމަ އެގޮތަށް އޫރާ ކުއްތާ އެ ދޭތި ނަޖިހެއްގެ ގޮތުގައޭ ވާނީ. އޭތި ކިތަންމެ ރީތިކޮށް ދޮވުނަސް ކިތަންމެ ބައެއް ކުދިން ބުނާނެ ދެން ޝޭމްޕޫ ލައިގެން ސައިބޯނި ލައިގެން ދޮވެލައިގެން ރަނގަޅުވާނެ. ކިތަންމެ ވަރަކަށް ދޮވުނަސް އެއީ ނަޖިހެއް ކަމުގަ ވަންޏާ އެ އެއްޗެއް ތޯހިރެއް ނުވާނެ. އެހެންވީމަ މިހާރު ތިކުދިންނަށް އެނގޭނެ ނަޖިސް ތަކެއްޗަކީ ކޮބައިތޯ، ނަޖިސް ތަކެތި ބެހިގެންވާ ބައިތަކަކީ ކޮބައިތޯ، އަދި ނަޖިސް ތަކެތީގެ ތެރެއިން އިސްތިސްނާވާ ބައިތައް އެބަހުރި، ނަޖިސް ތަކެތީގެ ނަޖިސްކަން ފިލުވޭ ބައިތައް އެބަހުރި ދޯ؟ އެހެންވީމަ މި ފިލާވަޅުން ތިކުދިންނަށް ދަސްވީ ނަޖިސް ތަކެއްޗަކީ ކޮބައިކަމާ، ނަޖިސް ތަކެތި ބެހިގެންވާ ބައިތައް. އެހެންމަ ކުޑަކުޑަ މަސައްކަތެއް މިހާރު ތިކުދިންނާ ހަވާލުކޮށްލާނަން. ތައްޔާރު؟ ލައްބަ. މި ފިލާވަޅު ކިޔާލަން ޖެހެނީ މި ގަޑީގަ ތިކުދިން ކިޔާލީމަ ދެން މި ސުވާލުތައް މި ކޮށްލަނީ. ހުރިހާ ކުދިން ފިލާވަޅު ކިޔާލަމާ ހިނގާ ދޯ؟ އަޑުއަހަން ތިބި ކުދިން ވެސް ވާނެ ފިލާވަޅު ކިޔާލަން، ކުރިން ކިޔައިދިން ބައިތައް ހަނދާންކޮށްލަން. ހުރިހާ ކުދިން ފިލާވަޅު ކިޔާލަން ކުޑަ ވަގުތުކޮޅެއް ދީފަ އަނެއްކާވެސް ސުވާލު ކޮށްލާނަން. ކުޑަ އިރުކޮޅެއްގެ ފަހުން މިސް ބައްދަލުކޮށްލާނަން ތިކުދިން ފިލާވަޅު ކިޔާލަން ބައިތިއްބާފަ. މާޔާ ކޮބާ ފިލާވަޅު ކިޔަން ފަށާ އަވަހަށް. މިހާރު ހަދަންވީ ގޮތަކީ ރަނގަޅު ޖަވާބާ ނުބައި ޖަވާބު މިތަނުން ތިކުދިން ބުނެދޭންވީ. ތައްޔާރު؟ ލައްބަ. މިހާރު ހުންނާނެ ފިލާވަޅު ކިޔާފަ ރެޑީވެފަ ކަމަށް މި ބަލަނީ. ޒަބަޙް ނުކޮށް މަރުވެފަވާ ކުކުޅެއް ޠާހިރުވާނެ. ނުބައި. ވަރަށް ރަނގަޅު. ދެން ކަނޑުމަސް މަރުވެފައި ވަނިކޮށް ކައްކައިން ކެއުން ހުއްދަވާނެ. ރަނގަޅު. ދެން ކުއްތާ އެއީ ނަޖިހެއް ނޫން. ނުބައި. ނުބައި. ވަރަށް ރަނގަޅު. ކަތިލާފައިވާ ގެރީގެ މަސް ކެއުން ހުއްދަ. ރަނގަޅު. ރަނގަޅު. ކަތިލާފައިވާ އޫރުމަހުގެ މަހުން ސޭންޑްވިޗް ހަދައިން ކެއުން ހުއްދަ. ނުބައި. ވަރަށް ރަނގަޅު. މަރުވެފައި ގޮއްފުޅަންގިޔަކާ އަދި މަރު ނުވެ އޮތް ގޮއްފުޅަންގިޔެއް ލިބުނީ. ދެން ގެންގޮއްސަ ރިހަ ކައްކައިގެން އެ ދެ ގޮއްފުޅަންގިން ކައްކައިގެން ކެއުން ހުއްދަ. ރަނގަޅު. ވަރަށް ރަނގަޅު. ދެން ކުއްޖަކު ހޮޑުލާފަ ހުރި އެ ހޮޑު ހުއްޓާ، ގައިގަ ހުއްޓާ ނުދޮވެ ނަމާދު ކުރެވޭނެ. ނުބައި. ގައިގަ ލޭ ހޭކުނީމާ އެތަން ދޮވެލައިގެން ނަމާދު ކުރެވޭނެ. ރަނގަޅު. ވަރަށް ރަނގަޅު. އެހެންވީމަ އިނގޭ ހުރިހާ ކުދިންގެ މަސައްކަތްތައް ވެސް. މިހާރު ތިކުދިން ދޭންވީ މިސާލެއް މިބުނާ ބައިތަކަށް އިނގޭ. ނަޖިސްކަން މެދުމިނޭ، ނަޖިސްކަން ލުއިވެގެންވޭ. އެހެން ބުނާނެ. އޯކޭ، މިފަހަރު މާޔާއަށް ސުވާލެއް ކުރާނީ. މާޔާ، އޫރުމަހާ އޫރުގެ ހަންގަނޑު އެއީ ކޮން ބާވަތެއްގެ ނަޖިހެއް؟ ބޮޑުވެގެންވާ ނަޖިސެއް. ވަރަށް ރަނގަޅު. އާޔަތު، ކުޑަކުޑަ އަންހެން ކުއްޖެއް 2 އަހަރު ނުވާ، މައިމީހާގެ ގާތުން ކިރު ނޫން އެއްޗެއް އެކުއްޖާ ނުބޮއެ، ކުޑަކުޑަ އަންހެން ކުއްޖެއް. އެކުއްޖާގެ ކުޑަކަމުދާ ތަކެތި އެ ކޮން ބާވަތެއްގެ ނަޖިހެއް؟ މެދުމިންވެގެންވާ ނަޖިސް. ވަރަށް ރަނގަޅު. މާޔާ، ކުޑަކުޑަ ފިރިހެން ކުއްޖެއް، 2 އަހަރެއް ނުވެވޭ. އެކަން ބަކުންކަން. އެކުއްޖާގެ ކުޑަކަމުދާ ތަކެތި އެއީ ކޮން ބާވަތެއްގެ ނަޖިހެއް؟ މެދުމިންވެގެންވާ ނަޖިސް. ވަރަށް ރަނގަޅު. ތިކުދިންނަށް މިއަދު އޮޅުން ފިލާފިތަ މި ނަޖިސް ތަކެއްޗަކީ ކޮބައިކަން؟ ލައްބަ. ދެން ކޯންޗެއް އިނގުނީ އިތުރަށް އާޔަތު؟ އަޅުގަނޑަށް މިއަދު ދަސްވި އެއްޗަކީ ކަޑުމަސް އަކީ މި މަރުވިޔަސް ތޯހިރު އެއްޗެއްކަން. ވަރަށް ރަނގަޅު. މާޔާ ކޯންޗެއް މިއަދު އިނގުނީ؟ ގޮށްފުޅަނގިއަކީ ކެވޭ އެއްޗެއްކަން. ތިކުދިންނަށް އެހެންވީމަ މިއަދުގެ ފިލާވަޅުން އަދި އިތުރަށް ބުނެލަދޭން ބޭނުންވާ ކަމެއް އެބައޮތް. ތިކުދިން ކިޔަވައިފި ގަދަވެގެންވާ ނަޖިހުގެ ތެރޭގަ ކުއްތާޔާ އޫރާ. ދެން މިބުނީ އެހެން ހުރިހާ ބާވަތްތައް މިއަންނަނީ މެދުމިނުގެ ނަޖިހަށޭ. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް މި އެނގިގެން ދިޔައީ ނަޖިހަކީ ކޮބައިކަމާ، ދެން ނަޖިސް ތަކެތި ބެހިގެންވާ ބައިތަކާ، އަދި ނަޖިސް ތަކެތިން އިސްތިސްނާވާ ބައިތަކެއް. އެހެންމަ ތިކުދިން ހީނުކުރާތި މެދުމިނުގެ ނަޖިސް ކޮންމެ އެއްޗަކީ ކެވޭނެ އެއްޗެކޭ. މެދުމިނުގެ ނަޖިހޭ ބުނެފިޔާ އެއީ މިބުނީ ކުޑަކަމުދާ ތަކެތި، ބޮޑުކަމުދާ ތަކެތި އަދި ޖަނަވާރުންގެ ވެސް އެއީ ނަޖިސް. އެކަމް މި ގަދަވެގެންވާ ނަޖިހުގެ ތެރޭގަ އޫރާ ކުއްތާ ތިކުދިން މި ކިޔެވީ. އެކަމަކު ތިކުދިން ހީނުކުރައްޗޭ ދެން ހުރި ހުރިހާ ބާވަތެއް އޫރާ ކުއްތާ ފިޔަވައި އެހެން ހުރިހާ ބާވަތެއްގެ މަސް ކެވޭނޭ. އެހެން ހުރިހާ ބާވަތެއްގެ މަހެއް ނުކެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަލާލު ރަނގަޅު ތަކެތިން ކެއުމަށް އަމުރު ކުރައްވާފަ. އެހެންވީމާ، ނަޢަމް ސޫފީގެ ތެރޭގަ ހުރި ބާވަތްތަކާ ދޫނީގެ ތެރެއިން ވެސް ހުއްދަ ކުރައްވާފަވާ ތަކެތީގެ މަސް ކެވޭނެ. އަދި އެއީ ޒަބަޙް ކޮށްގެން. ޒަބަޙް ކުރުމަކީ ކޮބާ އާޔަތު؟ ޒަބަޙް ކުރުމަކީ ﷲ ގެ ނަމުގަ ކަތިލާ. ވަރަށް ރަނގަޅު. ﷲ ގެ ނަންފުޅުގަ ކަތިލާ ތަކެތި. އެހެންމަ އެތަކެތި ކެއުން ޙަލާލޭ. އެކަމަކު މިސާލަކަށް ނިޔަފަތި އަޅުވައިގެން ވީދައިގެން ކާ އެއްޗިހި އަދި އެ ކަތިލިޔަސް ވެސް ހިނގާ މި މިނިކާވަގު ފަދަ ތަކެއްޗަކީ ކަތިލިޔަސް ވެސް އަހަރުމެންނަކަށް އޭގެ މަސް ކެއުން ހުއްދައެއް ނުވާނެ. އެއީ ނިޔަފަތިން ވީދައިގެން ކާ އެއްޗިއްސާ، ފޭރާ ދަތުން ވީދައިގެން ކާ އެއްޗިއްސާ، މި ބާވަތްތަކަކީ އިންސާނާގެ ހަށިގަނޑަށް ގެއްލުންވާނެތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ތަކެތި. އެހެން މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް މި ބައިތައް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. ދެން އަދި އޭގެ އިތުރަށް މަރުވެފަވާ ތަކެތީގެ ތެރެއިން ހަމައެކަނި ހުއްދަވެގެން މިވަނީ ގޮށްފުޅަނގިޔާ ކަނޑުގެ ކޮންމެ އެއްޗެއް. ކަނޑުގެ ބުނީމަ ތިކުދިން ވިސްނާ އެ ކަނޑުގެ މަސް އެކަންޏެއް ނޫންތާ މި އުޅެނީ. ކަނޑުގަ ހުންނާނެ އެކި ބާވަތްތައް. ބޯވަ ވެސް. ދޯ؟ ހަމައެގޮތަށް އިހި، ޑިނގާ، އަދި ކަނޑުގަ އުޅޭ އެކި ބާވަތްތަކުގެ މަހާ، ފާޑު ފާޑުގެ ރިނދަލިތަކާ އޭތި މީތި ކޮންމެ އެއްޗެއް ވެސް ހުއްދަވާނެ ކެއުން އޭތި މަރުވެފަ އޮތަސް ވެސް. އެހެންނަމަވެސް ކެއުމުގަ އަބަދުވެސް ބަލަން ޖެހޭނެ ތޯހިރު ރަނގަޅު ފައިދާހުރި ތަކެތިން ކެވޭތޯ. ދެން އޭގެ އިތުރަށް މިއަދުގެ ފިލާވަޅުގަ މި ކިޔައިދިނީ މަރުވެފަ ހުރި އެއްޗިހީގެ ވެސް އެކި އެކި ބާވަތްތަކުގެ މި މަސް ފިޔަވާ، މަސް ނުކެވޭނެޔޭ މަރުވެފަ ވާތީ އެ މި ކިޔަނީ މުޅަތަކެއްޗޭ. އެހެންނަމަވެސް އޭގެ އެހެން ކަންތައްތައް ކުރަން އެކި އެއްޗިހި ބޭނުން ކުރެވޭނެ. އެހެން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް އެނގުނު ކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިން އަޑުއެހީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހުރިހާ ކުދިން ވެސް ވާނެ ދިރިއުޅުމުގަ އަބަދުވެސް ހަލާލު ރަނގަޅު ތަކެތިން ކައިބޮއެ ހަދަން، ހަލާލު ހަރާމަށް ވިސްނައިގެން ނަޖިސް ތަކެތިން ތޯހިރުވެގެން ދިރިއުޅެން. ނަޖިހަކީ އިންސާނާގެ ޟުރޫރަތުގެ ތެރޭގަ ހިމެނޭ، އޭނަ ނަޖިސް ހަށިގަނޑުން ބޭރުކުރަން ޖެހޭނެ. އެހެންވީމަ، މި ކުޑަކަމު ދިޔަސް، ބޮޑުކަމު ދިޔަސް، އަދި ހޮޑުލެވުނަސް، ހަށިގަނޑުން ތަނަކުން ލޭ އަޔަސް، ހައިޟު ވިޔަސް، މި ކޮންމެ ކަމަކީ ތޯހިރުވާން ޖެހޭ ކަމެއް. އެއީ މިއަދުގެ ފިލާވަޅުގަ މި ކިޔެވި އެއްޗަކީ ނަޖިހަކީ ކޮބައިކަން އެނގުމުގެ ބޭނުމަކީ ނަޖިސްތަކުން ތޯހިރުވުން. އެހެންމަ އެގޮތުގަ ތިކުދިން ސާފުތާހިރު ކަމަށް ލޯބިކުރާ ބައެއްގެ ގޮތުގަ އަބަދުވެސް ނަޖިސް ތަކެތިން ރައްކާތެރިވާ ބައެއްގެ ގޮތުގަ އުޅޭނެ ކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ ފިލާވަޅުވެސް ނިންމާލާނީ. އަނެއްކާވެސް އާ ފިލާވަޅަކާއެކު ތި ހުރިހާ ކުދިންނާ ބައްދަލުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.